식스밤소아입니다. 여러분 반갑습니다. 네, 안녕하세요. 식스밤의 이소리입니다. 만나서 반갑습니다. 네, 안녕하세요. 식스밤 다인입니다. 여러분 만나서 반갑습니다. 네, 오늘 저희가 이태원 지구촌 축제에 오게 되었는데 저희가 작년에 이어서 올해도 또 이렇게 오게 되었어요. 작년에도 제가 굉장히 열기가 뜨거웠던 걸로 기억하는데 오늘은 좀 더 여러분 더 뜨거울 수 있으시죠? 있으시죠? 네, 또다시 저희를 초대해주셔서 정말 감사드리고요. 첫 번째 들었던 곡은 10년만 기다려 베이베라는 곡이었고요. 다음 노래도 들려드려야죠. 네, 다음 곡은 저희가 이번 최근에 활동했던 힙컵힙컵이라는 신곡을 한번 들려드리려고 하는데 함께 같이 즐겨주실 거죠? 다들 즐길 준비 되셨어요? 자, 뒤쪽에도 사람이 많이 보이는데 뒤에도 다 같이 소리 질러! 네, 여러분들이 많이 즐기고 이렇게 호응을 많이 하는 만큼 이렇게 나눔도 더 배가 되니까요. 여러분들 많은 호응 부탁드릴게요. 아셨죠? 네, 다음 곡 힙컵힙컵 들려드릴게요. 여러분 소리 질러!